আজকে আমি আপনারার লগে লাচ্ছা সেমাই রেসিপি বানাইতে বানাইতে আজকে কয়েকটা বিষয় নিয়া আলোচনা করমু। কোন বিষয়গুলা নিয়া আলোচনা করমু তাইলে শুনুক্কা। বিষয়টা অইলো যে আপনারা প্রতিদিন কয়টা ভিডিও দেখতা, এরপরে প্রতিদিন কয়টা ভিডিওত কমেন্ট করতা, কয়টা রিপ্লাই কমেন্ট করতা, তো অউ বিষয় লইয়া আজকে আমি আলোচনা করমু। আসসালামু আলাইকুম, আপনারা সবাই ভালা আছইন নি? আলহামদুলিল্লাহ, আমি ভালা আছি। আর যদি আমার ভিডিওটা আপনারার কাছে ভালা লাগে, তাইলে like, comment, share করি আমার পাশে থাকবা। আর আমার ভিডিওটা, ফুল ভিডিওটা আপনারা ধৈর্য সহকারে দেখবা, এটা আপনারার লাগিয়া গুরুত্বপূর্ণ। আপনারা সবাইরে কইরাম, আমরা যারা নতুন আছি, প্রতিদিন 20 থাকিয়া 30টা ভিডিও দেখবা, সকাল থাকি একবারে রাইত পর্যন্ত 20 থাকি 30টা ভিডিও দেখবা। তো আপনারা কিলা দেখবা, তাও আমি আপনারারে কইয়া দিরাম। সকালে আপনে 9টার সময় একটা রিলস ছাড়বা, তো রিলস ছাড়ার আগে কমপক্ষে 5 মিনিটো পাঁচটা ভিডিও দেখবা, পাঁচটা ভিডিওত কমেন্ট করবা। আর যারা আপনার ভিডিওত কমেন্ট করছে, তা পাঁচ থাকি ছয় জনর রিপ্লাই কমেন্ট করবা। তারপরে আপনে আবার গ্যাপ সময় লইবা, 1 থাকি 2 ঘন্টা পরে আবার ঢুকবা। যখন আপনে একটা ছবি দেউক্কা বা আপনে টেক্সট পোস্ট করউক্কা, তখন আবার আপনে ছাড়ার আগে আবার পাঁচটা ভিডিও দেখবা, দেখিয়া কমেন্ট করবা। আবার আপনার ভিডিওত যারা কমেন্ট করছে, তারার রিপ্লাই করবা। ওরকমভাবে গ্যাপ দিয়া দিয়া কমেন্ট করবা, কমেন্টর রিপ্লাই দিবা। তাইলে দেখবা আপনারা কমেন্ট ব্লকও খাইতা না, আর পোস্টও দিতে পারবা। আর কমেন্ট ব্লক যদি অতিরিক্ত যদি কমেন্ট করে, তাইলে কিন্তু আপনারা কমেন্ট ব্লক খাইবা। তো ই জিনিসটা আপনারা মাথাত রাখবা যে গ্যাপ রাখি রাখি 1 ঘন্টা 2 ঘন্টা পরে পরে কমেন্ট করবা আর রিপ্লাই দিবা আপনার কমেন্টর। তারপরের বিষয় অইলো, আমরা যারা নতুন আছি, অনেকেই না জানিয়া সেম কমেন্ট করি সবার ভিডিওত, যেমন এক সেম কমেন্ট, যেমন শুভ দুপুর, শুভ দুপুর, শুভ দুপুর, এক সেম অইগেলো। তো আপনে একটা ভিডিওত যদি বাংলাতে দিলা শুভ দুপুর, ইংলিশে দিবা আরেকটা ভিডিওত শুভ দুপুর, আরেকটা ভিডিওত দিবা গুড আফটারনুন, ঠিক আছে নি? তাইলে দেখবা আপনে কমেন্ট ব্লক খাইতা না। আরেকটা জিনিস শিখাই দেই, যখন আপনে রিপ্লাই কমেন্ট করবা, তখন একজনে দিবা ধন্যবাদ, আরেকজনে দিবা অনেক ধন্যবাদ, আরেকজনে দিবা অসংখ্য ধন্যবাদ, আরেকজনে দিবা thank you, আরেকজনে দিবা thanks, ওরকম কমেন্ট করবা। তাইলে দেখবা আপনে কমেন্ট ব্লক খাইতা না। আমরার কমেন্ট ব্লক খাওয়ার কারণই অইলো আমরা অতিরিক্ত কমেন্ট করি আর এক সেম কমেন্ট করি, অউ কারণে। তো আমরা যারা নতুন আছি, অনেকেই জানি না, বারবারও আমি কইরাম এই কথাটা, কারণ জানি না। আমার এই ভিডিওটা আপনারা ফুল ভিডিওটা ধৈর্য সহকারে দেখবা, এগু আপনারার লাগি ভালা অইবো। আপনারা যারা আমার ভিডিওটা দেখবা, ফুল দেখবা ধৈর্য সহকারে। তো সবাই ভালা থাকবা, আল্লাহ হাফিজ। আমার ভিডিওটা ভালা লাগলে like, comment, share.